আসসালামু আলাইকুম, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরর লগে আছি আমি আন্নামা চৌধুরী। পয়লাউ হুনিলাউক্কা লতিফ ট্রাভেল সংবাদ শিরোনাম। সিলেটর আউরর জমিন লইয়া দুই পক্ষর মাইরর মাঝে জান হারাইয়া গেছে এক ডাক্তারর, আহত অইছইন কম করি অইলেও 20 জন। চাইরজনরে হাসপাতাল থাকি বান্দি আনছে পুলিশে। দেশো একটানা 5 দিনে করোনা বেমারে মানুষর মারা যাওয়ার কুনু খবর পাওয়া গেছে না, নয়া বেমারি ধরা পড়ছইন মাত্র 28 জন। সিলেটো রবিবার থাকি ধর্মঘট কররা না জেলা সড়ক পরিবহন শ্রমিক ঐক্য পরিষদর নেতা অকলে। সিলেটো আগুন লাগা অইগেছে অখন রুজকুর নিয়ম মাফিক ঘটনা, শনিবারও পুড়ছে থাকার ঘর আর দোকান, ক্ষতি অইছে প্রায় 5 লাখ টেকার। অত সময় হুনছইন শিরোনাম, এখন হুনউক্কা পুরা খবর। সিলেটর সদর উপজেলাত আওরর জমিন লইয়া মারামারির মাঝে পড়িয়া জান গেছে এক ডাক্তারর। মারামারি করিয়া আহত অইছইন কম করি অইলেও 20 জন। ই ঘটনায় চাইরজনরে হাসপাতাল থাকি অ্যারেস্ট করছে পুলিশে। শনিবার ফতার বাদে ই মারামারির ঘটনা ঘটছে খাদিমনগর ইউনিয়নর সাপবাজার এলাকার সাতগাছি আওরো। জান যাওয়া ডাক্তারর নাম অইলো নিজামুদ্দিন। তাইন সাপবাজার গুড়ামারা গাঁওর মরহুম বশিরুদ্দিনর ফুয়া। এলাকাত তান বাক্কা নামডাক আছিল। তাইন দুই ফুরির বাপ। এয়ারপোর্ট থানার ওসি খান মোহাম্মদ মাইনুল জাকিরে কইছইন, খাদিমনগর ইউনিয়নর সাপবাজার এলাকার সাতগাছি আওরর 2 কিয়ার জমিন লইয়া ঝামেলা আছিল ডাক্তার নিজামুদ্দিন আর একো এলাকার নয়ন মিয়ার। ই ব্যাপারে গাঁওর পঞ্চায়েতে বইয়া সমাধান করিয়া দিবা করি কইছলা। এর মাঝে শনিবার ফতার বাদে নয়ন মিয়ায় তান পক্ষর মানুষ লইয়া জমিনো ধান কাটাত নামছিলা। ইখান ফিরানিত আইয়া নিজাম ডাক্তারর পক্ষর মাইনষর লগে মারামারি লাগি গেছিল। খেচা মাইরর মাঝে পড়িয়া জান গেছে নিজামুদ্দিনর। ই ঘটনায় আহত অইছইন কম করি অইলেও 20 জন। তারারে উসমানী মেডিকেল কলেজো ভর্তি করা অইছে। বাদে ই ঘটনাত থাকা কামাইয়ারা চাইরজনরে হাসপাতাল থাকি বান্দি আনছে পুলিশে। ই চাইরজন অইলা আজিজুর রহমান, মকবুল মিয়া, শামসুল আলম আর সৈফুল আলম। দেশো একটানা 5 দিনে করোনা বেমারে মানুষ মারা যাওয়ার কুনু খবর পাওয়া গেছে না। শুক্রবার হারা দেশো নয়া করোনা বেমারি ধরা পড়ছইন মাত্র 28 জন। করোনার ব্যাপারে দেশো গেছে 24 ঘন্টার ই আপডেট খবর জানানি অইছে আইজ শনিবার বিয়ালে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, শুক্রবার দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে থুড়া কম 4500। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া বেমারি ধরা পড়ছইন মাত্র 28 জন। গেছে পরশুদিন ধরা পড়ছিলা 48 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে হকলতায় 19,52,023 জন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 18,27,933 জন। গেছে সোম, মঙ্গল, বুধ আর বৃহস্পতিবারেও দেশো করোনায় কেউর জান হারার খবর পাওয়া গেছে না। শুক্রবারও ইলান কুনু খবর না আওয়ায় একটানা 5 দিন ভালা খবর আইলো। সিলেটো রবিবার থাকি ধর্মঘটর ডাক দিছলা জেলা সড়ক পরিবহন শ্রমিক ঐক্য পরিষদর নেতা অকলে। বিআরটিএ সিলেট অফিসর এক অফিসার আর এক কর্মচারীরে দুর্নীতি আর পেরেশানির প্রতিবাদে তারা ই ধর্মঘটর ডাক দিছলা। শনিবার তারা ই ধর্মঘট না করার ঘোষণা দিছইন। সিলেট জেলা বাস, minibus, coach, microbus শ্রমিক ইউনিয়নর পক্ষ থাকি জানানি অইছে, বিআরটিএ সিলেটর অফিসর সিনিয়র অফিসার অকলে বিষয় ইকটা দেখিয়া দিবা করি কথা দিছইন, যে কারণে আপাতত রবিবার থাকি তারা আর ধর্মঘট কররা না। গেছে বৃহস্পতিবার এক বৈঠক করিয়া রবিবার থাকি ধর্মঘট করার আলটিমেটাম দিছলা শ্রমিক ইউনিয়নর নেতা অকলে। তারা কইছলা, বিআরটিএ সিলেট অফিসর অফিসার সানাউল হক আর রেকর্ড রুমর স্টাফ দেলোয়ারে খুব বেশি দুই নম্বরি করইন। টেকা দিলে তারা খুব জলদি কাম করইন, আর না দিলে নানান জাতর পেরেশানি করা অয়। ই দুইজনরে সিলেট থাকি হরাই দেওয়ার লাগি বাক্কা দিন থাকি দাবি জানাইরা তারা, কিন্তু শ্রমিক অকলর ই দাবি মানা অর না, যে কারণে বাধ্য অইয়া তারা ধর্মঘটর ডাক দিছলা। শনিবারে বিআরটিএ সিলেট অফিসর সিনিয়র অফিসার অকলে বিষয় ইকটা দেখিয়া দিবা করি কথা দিছইন, যে কারণে রবিবার থাকি তারা ধর্মঘট আরম্ভ করতা আছলা, ইটা আর অর না। শ্রমিক ইউনিয়নর নেতা অকলে কইছইন, দাবি ইকটা পুরা না অইলে হিরবার ধর্মঘট ডাকা অইবো। সিলেটো অখন রুজকুন লাখান নিয়ম মাফিক অইগেছে আগুন লাগা। শনিবারও মিলছে আগুন লাগার খবর। ইদিন টাউনর কান্দার মালনীছড়া চা বাগানো আগুইনে পুড়ছে থাকার ঘর আর দোকান। শনিবার বেইল 12টার সময় কারেন্টর শর্ট সার্কিট থাকি আগুন লাগছে করি কইছইন ফায়ার সার্ভিসর মাইনষে। শনিবার মাদানর আক্কানো খবর পাইয়া ফায়ার সার্ভিসর দুইটা ইউনিট জাগাত আইয়া আগুন নিবাইছে। এর আগে একটা বাসার ফার্নিচার, একটা দোকানর মালসামান পুড়ি গেছে। আগুইনে কম করি অইলেও 5 লাখ টেকার ক্ষতি অইছে করি জানা গেছে। সিলেট ফায়ার সার্ভিস আর সিভিল ডিফেন্সর তালতলা স্টেশনর senior station officer Mohammad Belal হোসেনে কইছইন, খবর পাইয়া দুইটা ইউনিট লইয়া তাইন জাগাত গেছইন। আধা ঘন্টা পানি ছিটাইয়া আগুন নিবানি অইছে। ই ঘটনায় কুনু মাইনষর কুন্তা অইছে না। বৃহস্পতিবার মাদান 12টার সময় টাউনর দর্শন দেউরি এলাকার আর্কেডিয়া বিল্ডিংর আন্ডারগ্রাউন্ডর পার্কিংও আগুন লাগার ঘটনা ঘটছে। আগুইনে একটা প্রাইভেট কার পুড়িয়া কালা অইগেছিল। এর আগে বুধবার টাউনর চুয়াট্টার পাঁচতলা এক বিল্ডিংও আর মঙ্গলবার ফতার বাদে দরগাগেইট এলাকার এক কাপড়র দোকানো আগুন লাগছিল। ইউনিট কাজ করতেছি, আর ক্ষয়ক্ষতি সম্পর্কে আমরা এখনো জানতে পারিনি, কাজ চলমান আছে এখনো। আগুনের সূত্রপাতটা আমরা জানতে পারছি যে বৈদ্যুতিক শর্ট সার্কিট থেকে হয়েছে, এটুকু এ পর্যন্ত আছি আমরা, এখনো কাজ করতেছি, কাজ চলমান আছে আমাদের। কাজ সম্পন্ন হলে এবং তাদেরকে হয়তো মালিক কর্তৃপক্ষ যারা আছে তাদের সাথে কথা বললে জানতে পারবো ক্ষয়ক্ষতি সম্পর্কে। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।